อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ เป๋นประจ๋ำทุกวันศุกร์ เวลาตี 5 จ๋นเถิง 6 โมง สัญญาณต้านพระครูพร้อมแล้ว นิมนต์เลยครับ นิมนต์ครับ ขอแตบไต้ไหว้สา ครูบาอาจ๋ารย์ ภิกขุสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์ ตี้ฮับฟังรายก๋าน อยู่ตังวัดตังวา อยู่ตี้ใดตี้นึ่งก็ดี ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้อง ศรัทธาตายกตายิกา หนุ่มน้อยจายญิงตังหลาย จุ๊ผู้หน่ายคน วันนี้ปะกั๋นวันศุกร์ตี้ 10 เดือนกุมภาพันธ์ 2566 เดือน 5 เหนือแฮม 5 ค่ำ เป๋นวันฟู เป๋นวันลมหลวง แล้วก็เป๋นวันตี้ม้วยไม้ เปิ้นบ่สร้างบ้านสร้างเฮือน บ่เอาปั๊มไม้ บ่ผ่าไม้ บ่เลื่อยไม้ ภูมิปาโลฤกษ์ ฤกษ์ตั๋วตี้ 13 ในวันนี้ ก็ปะกั๋นกู้ศุกร์ บางศุกร์ก็บ่ได้ปะกั๋นสักกำ เพราะว่ามีภารกิจตี้จะต้องเยียะต้องทำหลายตี้หลายตาง บางเตื้อบางทีก็ ตี้จะต้องเยียะต้องทำหลายตี้หลายตาง บางเตื้อบางทีก็เตสน์เตสนาหื้อต้านตังหลายฟังเป๋นทำนองร้อยแก้ว เพราะว่าก๋านออกรายก๋านวิทยุของ ตี้จะต้องเยียะต้องทำหลายตี้หลายตาง บางเตื้อบางทีก็เตสน์เตสนาหื้อต้านตังหลายฟังเป๋นทำนอง ตี้จะต้องเยียะต้องทำหลายตี้หลายตาง บางเตื้อบางทีก็เตสน์เตสนาหื้อต้านตังหลายฟังเป๋นทำนองร้อยแก้ว เพราะว่าก๋านออกรายก๋านวิทยุของตังหลาย แต่เมื่อยังบ่ต๋ายเนี่ย มันก็เปรียบเหมือนต้นไม้ตี้มันใก้ตะฝั่ง น้ำมาวันใด น้ำแห้งวันใด ดินจะปัง จะลุ จะค่ำ จะโยดวันใด มันก็เปรียบเหมือนไม้ใก้ฝั่ง ถ้ามันดินโยดไปก็ดี ดินอุ้มน้ำไว้นักก็ดีเนี่ย มันก็จะก้นจะก๊าน ลมมาแฮงกา ปั๊ดตังป๋ายมันกา ป๋ายมันนักกา มันก็อาจจะล้มไป เหมือนไม้ใก้ฝั่ง จีวิตคนเฮาก็อย่างเดียวกั๋น และมีโรคภัยไข้เจ็บนักก็เปรียบเหมือนไม้ใก้ฝั่งเข้าไป อั้น ลมมาแฮงกา ปั๊ดตังป๋ายมันกา ป๋ายมันนักกา มันก็อาจจะล้มไป เหมือนไม้ใก้ฝั่ง จีวิตคนเฮาก็อย่างเดียวกั๋น และมีโรคภัยไข้เจ็บนักก็เปรียบเหมือนไม้ใก้ฝั่งเข้าไป ประยุกต์กับจีวิตประจ๋ำวันของตั๋วเก่าว่า อันใดตี้มันใจ๊ได้ก็เอาไปใจ๊ อันใดตี้เฮาผ่านมาแล้วก็เอาไว้สั่งลูกสอนหลานว่า ได้ยินธรรมเปิ้นว่าอั้นก็จะเป๋นประโยชนะแก่เฮาต้านตังหลายสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ หะนันติ โภคา ทุมเมธัง ตีติ สาธะโว ฟังล่า ฟังลา โสตุจะนา สัปปุริสะตังหลาย ตังเจ้าและนาย ญิงจายจุผู้ ได้มาฟังเตสน์ธรรมเตสนา ได้ทราบฮู้เสียสละเวลา ในก๋านฟังเอิ้นจ๋าปากตานมา กั๋นปากั๋นมาหลวงหลาย อันเป๋นสายโลหิตมิตรแก้วสหาย ก๋านเกิดแก่เจ็บต๋าย อันนี้นาละกั๋นตึงบ่ได้ บ่ว่าอยู่ไก๋อยู่ใก้ อยู่ใต้อยู่เหนือ เหมือนสายใยเครือวงศ์วาน ปี้น้องมานั่งเซาะซ่อง ยอมือไหว้สา อาราธนายังภิกขุสงฆ์องค์เจ้า ปากั๋นเอาธรรมมาเล่า เตสน์เตสนา อุทิศส่วนบุญ ไปหายังผู้ดับขันธา ปัดผากอำลาจากโลกนี้ไปสู่โลกปายหน้า บ่ปิ๊กป้อคืนมา คนอยู่ปายหลังก็กั๋วดวงวิญญาณไปถล่ำขำกา ในดงพนานาป่าเศร้า มวลหมู่ลูกเต้าเมียแป๋ง เผ่าพันธุ์ปันธวงศา ต่างก็มีความโศกา น้ำต๋าอาบย้อย ขอเปิ้งผลบุญคุณพระยอดซอยมาโผดเมตต๋า หื้อหายโศกาเวทนาโศกเศร้า พระพุทธ พระธรรม พระสงฆ์องค์เจ้า เอามาปกห่มเกล้างำหัว ฟังเอาสาระประดับต๋นตั๋ว หื้อหายมืดมัว ปัญญาแจ่มแจ้ง ฮู้กฎแห่งสังขาร คนหลวกคนง่าว คนพาลบัณฑิตนักปราชญ์ คนฉลาดยากดีมีจ๋น เหมือนกั๋นจุคนหลีกป๊นตึงบ่ได้ เกิดแก่เจ็บต๋าย หนาวเย็นเมื่อยไข้ บ่เว้นไว้สักราย ตุ๊เจ้าพระนายใส่สายสะปาย 48 49 นี้บ่ป๊นตุ๊เจ้า ปากั๋นมาสวดอภิธรรม สร้างผลบุญไว้ประจ๋ำ เปื้อปาวายวับจีวิตความหน้า หมกมุ่นตัณหาเป๋นหนี้เป๋นข้า ลืมหลังลืมหน้า บ่กึ๊ดทำบุญ ล้มหายต๋ายสูญหวัง ทำบุญเตื่อมก้ำ มันจวดล้ำล้าควาย หวังว่าเปิ้นแผ่ผายส่วนบุญไปหื้อ ก็ไก๋หมื่นตื้อแสนวา และนาตี้แต๊ไปมา คนต๋ายไก๋กา วิญญาณหนีจากเหลือสรีระซากร่างก๋าย ก็มาเปรียบเหมือนต้นไม้เหี่ยวแห้งก้นต๋าย ใผจักข้ามก๋ายก็ตึงบ่ฮู้ ใผอู้ก็ตึงบ่ได้ยิน เอาข้าวเอาน้ำหื้อกิ๋นก็กิ๋นบ่ได้ เอิ้นบอกไว้จ๋ำผีฟังธรรม หันอยู่ประจ๋ำยามตุ๊เจ้าจักเตสน์ บุญดีนาสังเวชแต๊หนอคนเฮา ยังปัญญาเบางมงาย บ่ฮู้คนตี้บ่ต๋าย ญิงจายจุผู้ยังจ๋ากล่าวอู้ควรธรรม เตสน์สอนธรรมะก็ยังบ่จดบ่จ๋ำ ตี้เปิ้นแนะนำบุญกรรมบาปกา ยังว่ามีนาบอกผีฟังธรรม จาวพุทธบัญชีมีมากนานา พิสดารธรรมโบราณแบบเบา ศรัทธาหนุ่มเฒ่าจุ่งพิจารณา ใจ๊ปัญญาย้อนผ่อตั๋วเก่าต๋ายละคาบเน่ากิ๋นแหนงใจ๋ จักไปเปิ้งใผนั้นแต๊ก็บ่ได้ บาปบุญชั่วร้ายเป๋นของใผ มันก็จักขึ้นสวรรค์ ผันลงนรกตกสู่ห้องอบาย บ่มีทนายอุทธรณ์จ้วยแก้ ตี้เปิ้งแต๊ศีล อัตตาหิอัตตโนนาโถ ต๋นแลเป๋นตี้เปิ้งของต๋นดังนี้ ดังกล่าวจี้แสดงมา ปุถุชนาคนเฮาเกิดมานักหนาปาปานหลายปันล้านทั่วโลกโลกา ล้วนอวิชชาปิดบังห่อหุ้มเปียะเปียกจุ่มโลภะตัณหา กิเลสหนาอยากมีอยากได้ ฮิหอมเข้าของไว้ใจ๊ บ่มีวันปอ ตุ๊กข์ใจ๋แต๊หนอ มนุษย์ลุ่มใต้ ตุ๊กข์หาเลี้ยงไส้เหมือนกั๋นจุคนนา ละเวเหโหนขึ้นเหนือล่องใต้ มอกกุ้มจ่ายใจ๊ กิ๋นกิ๋นตานตาน มัชฌิมามีปอประมาณ บ่เป๋นภัยมารเดือดร้อนปายหน้า สันโดษยินดีมีสุขล้นฟ้า บ่ได้ไปแข่งต้ากับใผ จักก่อเวรภัยเมื่อลูนปูนลา ปนจี๋ฆ่าคดโกงต๋ายโหงเปื้อนค่า ข่าวอยู่ในหน้าหนังสือพิมพ์ลง ไปคดไปโกงต๋ายโหงเสียจ้อย องค์พระยอดซอยกล่าวถ้อยบาลีเอาไว้ว่า หะนันติโภคาทุมเมธัง ความว่าโภคทรัพย์ย่อมฆ่าเจ้าของ หาสมองปัญญาบ่ได้ มีเข้าของไว้ก็เหมือนอยู่บ่ดาย เหมือนดาบสองคมแลนา มีแล้วบ่กิ๋นบ่ตานนั้นนา ก็เปรียบเหมือนว่าเฮาดาเข้าเอาไว้บ่ได้กิ๋นจะแลนา กว้างศอกยาววาแผ่นดินถมนา ตี้ก๋างป่าจ๊าสุสาน สมบัติหลักฐานเอาตวยไป ตึงบ่ได้ ปริศนาธรรมกล่าวเอาไว้ตี้ติดต๋ามตั๋ว ได้แก่สี่คนหาม สามคนแห่ สองคนนั่งแคร่ คนนึ่งปาไป จักกล่าวแก้ไขบรรยายกล่าวจี้ ได้แก่ธาตุสี่ ดินน้ำลมไฟ แตกดับไปเตื้อเล็กเตื้อน้อย สามสหายจ่องหอย คือมาได้โลภะ โทสะ โมหะ เยียะหื้อต่ำก้อย หมองขีกุศล อกุศลมีพร่ำพร้อม คนนึ่งน้อมนำไป ได้แก่จิตใจ๋ ถ้างามผ่องใสก็ได้ไปเกิด วิมานเลิศ ยังตี้เป๋นทองคำ ถ้าจิตใจ๋มืดมัวดำ ก็จักนำไปเกิดตี้ก๋ำเนิดห้องอบาย สองสหายรอคอยอยู่ท่ายาม จากโลกลาเมืองคน ทำดีชั่วฮ้าย บาปและบุญกุศล กรรมตัดสินบน หลีกป๊นบ่ได้ ทำดีทำชั่วไว้ กรรมก็มาตอบสนอง สมบัติเงินทองเอาไปประกั๋นก็ตึงบ่ได้ สมกับกำกลอน ค่าวจ้อยไว้ว่าไว้ว่า ร่างก๋ายมนุษย์เฮานี่ต๋ายแล้วก็สูญ เหลือแต่บาปบุญอยู่ในโลกหล้า บาปบุญกุศลไปรออยู่ท่าในสัมปรายภพ ต๋นตี้เคารพกราบไหว้ปู๋จา ได้ตรัสภาษาบาลีไว้ว่า กัลยาณกาลี กัลยาณัง ปาปกาลี จะ ปาปกัง ไขความหื้อฟัง ทำดีก็ได้ดี ทำชั่วก็ได้ชั่ว ดังนี้จักกล่าวจี้หื้อหายบรรเทามนุษย์คนเฮา อังกฤษฝรั่งเจ๊กจีนมอญไทย แบ่งไว้สามวัย นับแต่เกิดมาเอาก๋ำเนิดจากต๊องแม่มารดา เติบใหญ่ขึ้นมาอายุตี้คา 24 25 วัยแก่กล้าสดใส ปฐมวัยเจริญขึ้นใหญ่ สนุกคึกคื้น สวนเสเฮฮา 26 มาไขว่ครบ 50 วรรษา ก็ฮ้องว่ามัชฌิมา วัยก๋างขวบเข้า 60 ปี๋ป๋าย ร่างก๋ายก็มาแก่เฒ่า เขี้ยวฟันเว้าเฟือนคอน ตังไฝและปานก็มาซ้อนออกดอก ผมยังหัวก็มางอกสุนซาน ผิวหนังก็มาเหี่ยวมายานหดหู่ ปากจ๋าฟู่อู้ก็บ่ปอดัง หูโสตาก็ตึงหนวก อู้ดังจวบจวบก็บ่ได้ยิน ต๋าดำนิลเกยหันถี่ถ้วน ก็มาลิบหลีม้วนมัวฟาง ลุกนั่งโอยคาง เจ็บป่วยบีบกั้นนวดคืนวัน มัจจุราชตันเมื่อยามเฒ่า ก็เลยล่วงเข้าปัจฉิมวัย เหมือนน้ำนองไหลรินหลั่งท่วมตาฝั่ง ยั่วยดปังลง บ่มั่นคงมั่นเตี้ยง ฮู้ความเงี่ยงไปมา มูลราชศรัทธาตังหลายเหย ตี้เอากั๋นมาฟังแล้วจ๋ำไว้เป๋นกรรมฐาน มานั่งเมินนานเจ็บหลังปวดก้นบ่ฮู้เก๊า ตนและป๋ายฟังธรรมเป๋นประจ๋ำ ต๋ามประเพณีแบบเบา ฟังแต่หนุ่มจ๋นมาเถิงเฒ่า ฟังธรรมกำสอนพระพุทธเจ้าก็บ่ไหลเข้าไปสู่ในจิตใจ๋ ฟังไปอู้ไปเอาเสียงว่อนใหญ่ ม่วนใจ๋เต้าอั้น แก่นสารกำสอน บ่คิดสอดดันสติปัญญา เปิ้นสาก็สา เปิ้นไหว้ก็ไหว้ ต๋ามดังเฮาได้ฮู้หันมานี้ ก็มีมากเนิ่นนา วันคืนล่วงลับ บ่กลับมาหาความแก่ชรา บ่ชะลออยู่ท่า ป้ออุ๊ยแม่ป้า หมั่นสร้างกุศล เป๋นตี้เปิ้งตนไปปายหน้า ศรัทธาเฮาเจ้าข้า มาร่วมทำบุญขออ้างเอากุล พระแก้วเจ้าตังสามประก๋าน ขอมาปกป้องภัยมาร อย่ามาพานถูกต้อง ญาติกาปี้น้องตี้เสียจีวิตไป ก็อย่าได้อาลัย วิญญาณจุ่งคืนสู่ห้องบนสวรรค์ สุขนิรันดร์เตี้ยงเต๊า ตังหนุ่มเฒ่า เหมือนกั๋นจุคนคน บ่อย่าจะแลนา นิฏฐิตัง ขีญา อันเตสน์เตสนายังธรรมดวงจื้อว่า ไม้ไกลฝั่ง ก็บังคมสมเร็จ วัสดี ศรัทธาเฮาต้านตังหลาย ได้ยินได้ฟังพระธรรมเตสนาเรื่องไม้ใก้ฝั่ง เป๋นตี้บัวระมวลลงไป ในเนื้อหาสาระของพระธรรมเตสนา ก็อู้จ๋าเถิงว่า คนเฮาเนี่ยเกิดมาในโลกแล้ว ก็เปรียบเสมือนไม้ตี้มันอยู่ใก้ฝั่ง รอวันตี้ลมหลวงจะมาปั๊ด น้ำจะมาถุถัง หื้อตะฝั่งโยด แล้วก็ไม้ก่นก๊านไป เปรียบเหมือนจีวิตของเฮาต้านตังหลาย ถ้าเกิดมาแล้วบ่ได้ทำซึ่งคุณงามความดี ก็จะบ่มีอันใดอันนึ่งเป๋นตี้เกาะตี้ก๋ำ ยามเมื่อเสี้ยงจีวิต เฮาต้านตังหลายเมื่อจิตยังดังสาบเนี่ย ถ้าใจ๋เร่งทำคุณงามความดี ใค่กิ๋นหื้อกิ๋น ใค่ตานหื้อตาน ใค่ไปไหนก็หื้อไป เมื่อยังจิตยังดังสาบนี่ ถ้าจิตบ่ยังดังบ่สาบ บ่สามารถจะไปไหนได้ ตี้จะติดต๋นตั๋วเฮาไปได้ เมื่อจิตบ่ยังดังบ่สาบ เหลือก้าสองสหาย สองสหายตี้ว่านี่ก็คือได้แก่บุญกับบาป ตี้จะติดต๋ามเฮาไป เพราะว่าอะหยัง บุญกับบาปเนี่ย มันติดต๋ามเฮาไปตลอด เปิ้นเปรียบเหมือนเงาเตียมเนื้อเตียมตั๋วของเฮาต้านตังหลาย เงาเฮานี่ถ้าไปโดนแสงสว่างตังใด เฮาจะอยู่ตังใต้ ตังเหนือ ตังวันตกวันออก แสงสว่างเข้ามาตังวันตก เงาเฮาก็จะอยู่ตังวันออก แสงสว่างเข้ามาตังเหนือ เงาเฮาก็จะอยู่ตังใต้ อย่างเดียวกั๋น บุญบาปจะติดต๋ามต๋นตั๋วเฮาไปใจ้ๆ จ๋นเฮาใจ๊ยังบุญยังก๋รรมตี้เฮาได้กระทำนะ เสี้ยงเมื่อใดบุญและบาปนั้นก็บ่ติดต๋ามเฮาไปแถม ถ้าว่าเสี้ยงแล้วก็คือเสี้ยง หมายความว่าถ้าบุญเสี้ยงก็เหลือแต่ก๋รรมตี้เฮาทำ ถ้ากรรมเสี้ยงก็เหลือแต่บุญตี้เฮาทำ ถ้าเสี้ยงตึงสองอย่างก็แสดงว่าเฮาเข้าสู่นิพพานเรียบร้อย บ่ฮู้จักฮ้อน บ่ฮู้จักหนาว บ่ฮู้จักตุ๊กข์ บ่ฮู้จักสุข เข้าสู่นิพพานแล้ว แต่ตราบใดตี้ยังต้วนเตียวไปมาวัฏสงสารเนี่ย เฮาต้านตังหลายก็ย่อมจะปะกับความสบายก๋าย ความสบายใจ๋ ความตุ๊กข์ก๋าย ความตุ๊กข์ใจ๋อยู่ใจ้ๆ ตราบใดตี้ยังบ่ป๊นจากโลกมนุษย์เมืองคนเนี่ย เฮาก็จะปะจะปบกับสิ่งตังหลายเหล่าเนี้ย เกิดแก่เจ็บต๋าย บ่าเดี่ยวนี้เฮาต้านตังหลาย โดยเฉพาะตี้ฟังอยู่เนี่ย 60-70 ละ อายุ สิ่งตังหลายตี้เฮาปะมาแล้ว เกิดเฮาปะมาแล้ว แก่เฮาก็ปะมาแล้ว เจ็บเฮาก็ปะมาแล้ว โรคเก๊าท์ เบาหวาน ความดัน เจ็บแข้งปวดขา นั่งก็โอย ลุกก็โอย หดถวายก็บ่แต๊บ ป้อละแม่ก็ซ้ำฮ้าย เงี่ยงลังง่าง อันนี้เจ็บ เฮาต้านตังหลายปะมา เหลือแถมอย่างเดียวตี้เฮาบ่ปะคือต๋าย ถ้าเป๋นเจื้อกเนี่ย สี่เส้นเนี่ย มาฟันเป๋นเกี่ยวเนี่ย เกิด ปุดไปละ แก่ก็ปุดไปละ เจ็บก็ปุดไปละ เหลือเกี่ยวเดียวนะ เฮาต้านตังหลาย ทุกวันนี้นะ เหลือเกี่ยวเดียว เหลือก็ต๋ายนะ ถ้าว่าเสี้ยงกรรม เสี้ยงบุญวันใดเนี่ย เจื้อกเกี่ยวเดียวนี่ปุด มันก็ไปสู่แหมโลกนึ่ง อะหยังตี้จะปาเฮาไปสู่แหมโลกนึ่ง คือศีล ศีลจะปาเฮาไปสู่แหมโลกนึ่ง เป๋นใดเถิงว่าศีลจะปาเฮาไปสู่แหมโลกนึ่ง เพราะว่าศีลนี่มันเปรียบเหมือนสะพาน เหมือนขัว ฮักษากุ้มตึงห้าเส้น ก็แสดงว่าต้องก่ายขึ้น กับก่ายจากตี้นึ่งไปสู่ตี้นึ่ง อย่างนี้เป๋นต้น ถ้าว่าเฮาฮักษาศีลบ่ครบ บ่ได้สักอย่าง สักเพลง สักค้อน สักไม้ ตี้คนเฒ่าบ่าเก่าว่าเนี่ย มันก็จะก่ายลง เฮาก็จะลงไปตังลุ่ม เพราะฉะนั้น ศีลเนี่ยมันเปรียบเหมือนสะพาน เปรียบเหมือนเกิน เปรียบเหมือนขัว ตี้จะก่ายจากภพนึ่งไปสู่แถมภพนึ่ง ตานตี้เฮาต้านตังหลายหื้อตานเนี่ย ตานนักตานน้อย เปิ้นประกาศเรื่องบุญเรื่องอะหยังเนี่ย เฮาก็ตานไปต๋ามนะ ต๋ามก๋ำลังเฮาตี้จะทำได้ เอาก๋ำลังเงินเฮาว่า เอาก๋ำลังความศรัทธาเฮาว่า ตานนี่เปรียบเหมือนเสบียง เสบียงคือห่อข้าวตี้เฮาห่อไว้ไปนะ ถ้ามาเปรียบในโลกปัจจุบันนี่ก็เหมือนกับบัตรเครดิต เหมือนกับแอปโทรศัพท์เนี่ย คนเฒ่าอะ อะหยังเป๋นแอป ตุ๊เจ้าฮู้จักไอ้แอป แต่ว่าก็แอปไปละกำ แอปอีหวก แอปนี่ก็หมายความว่าเฮาเอาสตางค์ไปฝากในธนาคาร แล้วเวลาเฮาจะจ่ายอย่างเนี้ย เอามือมาเคลียร์โทรศัพท์ จ่ายก้าอันนี้เต้าอั้น จ่ายก้าอันนั้นเต้าอี้ ถ้าว่าสตางค์บ่มีในโทรศัพท์สักบาท บ่มีในธนาคารสักบาทเนี่ย เคลียร์จะใดมันก็ตึมไป บุญกุศลเฮาก็เหมือนกั๋น ถ้าว่าเฮาสร้างบุญไว้น้อย จะเอาบุญเป๋นตี้จั้งตี้เปิ้งเนี่ย ก็เหมือนกับแอปโทรศัพท์เนี่ย เคลียร์อย่างใดมันก็ตึงใจ๊บ่ได้ ถ้าบาปเฮานัก มันก็มีตางเดียวตี้จะไปตางอื่น แอปโทรศัพท์หรือห่อข้าว คนเฒ่าบ่าเก่าว่าเสบียง เสบียง เสบียงห่อข้าวเนี่ย ตานนี่มันเป๋นเสบียง ภาวนานี่มันเปรียบเหมือนตะเกียง เปรียบเหมือนหลอดไฟฟ้าในสมัยเนี้ย มันทำหื้อมีแสงสว่างแจ้ง เฮาจะผ่ออันนึ่งอันใด อย่างแต่ก่อนเนี่ย ต๋ามกรมเนี่ย อยู่ก๋างเติ๋นเนี่ย เมียง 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 เฮาผ่อหยังก็หันตี้อยู่ พอมาแหมสมัยนึ่งเนี่ย ไฟฟ้าเข้ามาเนี่ย โอ้ ไฟฟ้าดับปุ๊บ เอาเตียนไขมาต๋าม มันยังมามัวอุ้งจุ้ง ผ่อไหนก็บ่หัน อย่างอี้เป๋นต้น เพราะฉะนั้น ก๋านทำต๋ามกำสั่งสอนของพระพุทธเจ้าเนี่ย คือตาน ฮักษาศีล เมตต๋า ภาวนาเนี่ย จะปาเฮาต้านตังหลายไปสู่ตี้ดี กำว่าไปสู่ตี้ดีเนี่ย เมื่อยังคนอยู่ก็จะปะปบกับคนดี เยียะหยังก็บ่ตกล่อยถ้อยยอบกว่าคนตังหลาย ต๋ายแล้วก็ย่อมไปสู่ตี้ดี ตี้ดีในตี้นี้ก็มีสวรรค์สมบัติ สมภารยังว่าแก่กล้าเนี่ย บ่สามารถจะขึ้นไปเกิดบนจั๊นฟ้าได้ ก็จะมาเกิดเป๋นมนุษย์โลกเมืองคนเฮาเนี่ย บ่ตกล่อยถ้อยยอบกว่าเปิ้นตังหลาย เปิ้นมีก็เฮาก็มี เปิ้นกิ๋นอันนั้นอันนี้ได้ เฮาก็กิ๋นอันนั้นอันนี้ได้ เฮาก็มีปอกิ๋นปอใจ๊อยู่ อันนี้อยู่ตี้บุญกุศลตี้เฮาต้านตังหลายทำ วันนี้ขออนุโมทนากับสายบุญเมืองฝาง อาตมาภาพพร้อมกับโดยคณะสงฆ์ส่วนนึ่ง ก็ได้ปากั๋นกึ๊ดล้ำตำสร้าง แป๋งหนตาง แป๋งหนตางไปไหน ไปสู่สำนักสงฆ์เทพนิมิตรบ้านเปียน ซึ่งอยู่ในตำบลเทพเสด็จ อำเภอดอยสะเก็ด แต่ว่าก๋านเข้าไปเนี่ย ใจ๊เวลาจากปากตางเนี่ย ถ้านับเป๋นกิโลเนี่ย เป๋นระยะตาง 3 กิโลเมตร ใน 3 กิโลเมตรเนี่ย เป๋นเขตอำเภอแม่ออน เขตองค์การบริหารส่วนตำบลห้วยแก้วอยู่ 2 กิโลเมตร เป๋นเขตตำบลเทพเสด็จ อำเภอดอยสะเก็ดอยู่ 1 กิโลเมตร เพราะฉะนั้นก๋านสัญจรไปมาเนี่ย บ้านตี้อยู่เติมถลัดถัดใก้สำนักสงฆ์เทพนิมิตรบ้านเปียนเนี่ย ก็มีบ่ปอหลายหลัง มีสักเจ็ดแปดหลังเนี่ย แต่ว่าศรัทธาในพระพุทธศาสนาเนี่ย นักหนาปาป้าน เกาะกุมลุมลาวันศีลวันธรรม ถ้ามีตุ๊เจ้านี่เปิ้นปากั๋นไปใส่บาตรหยาดปกนักหนานะ ไปกั๋นเฮือนสองเฮือนสามอย่างอี้เป๋นต้น อาตมาภาพก็ไปจ้วยพัฒนามาหลายปี๋ แต่หันว่าหนตางเนี่ย เวลาเฮาทำโครงก๋านไปตี้ อบต. ก็ดี ไปตี้ อบจ. ก็ดี ไปตี้ใผตี้ใดตี้นึ่งก็ดีเนี่ย ก๋านตอบฮับ แล้วก็ก๋านตี้จะเอาเข้าในแผน ในข้อบัญญัติขององค์การบริหารส่วนตำบลเนี่ย มันจะทำหยังมันต้องอยู่ในแผนหมด แต่ทีนี้พอเอาเข้าในแผนยกมือกั๋น อันนี้ก็ตกไป อันนี้ก็ตกไป ตกมาจ๋นหลายปี๋ละ ก็หันว่าเวลาหน้าฝน ก๋านเข้าออกก็ลำบาก คนตังนอกตี้จะไปทำบุญสุนตาน ถ้าบ่เกยตางเนี่ย ถ้าเอารถ ถ้าแป๊ดฮ่อม แป๊ดฮูตี้ล้อรถคนอยู่ตังในใจ๊เนี่ย มันก็ขำตันที เขาจะว่า เออ ต๋อนนี้มันหมด เขายังบ่เตียวตะเท่เนี่ย เขาจะลองเตียวหน่อยนะ เออ กะเดียวมีละ ขำละ ก็ ก็หันว่าหน้าฝนเนี่ย ก๋านไปมาก็ลำบาก ประกอบกับคนตี้อยู่ตังนอก มีตี้ มีไฮ่ มีสวนอยู่ตังใน ปลูกพืชพันธุ์ธัญญาหาร บ่าฟัก บ่าแฟง บ่าแตง บ่าเต้า บ่าโอ อย่างหมู่นี้ อยู่ตังในเนี่ย โก้ย เวลาจะเอาออกมาเนี่ย ขนย้ายพืชพันธุ์ธัญญาหารเนี่ย เป๋นไปด้วยความลำบาก ก็จึงอู้จ๋ากั๋นกับศรัทธาตังหลายว่า เฮามาจ้วยกั๋นบ่ จ้วยกั๋นแป๋งหนตาง เทหนาสัก 5 เซนปอ ปอหื้อมันบรรเทาไปได้มาได้ เอากว้าง 3 เมตรปอละ บ่าถ้าเอากว้างกว่านั้นจะลำบากใจ๋ จะลำบากในก๋านหาปัจจัยไปจ้วยในส่วนตี้เกี่ยวข้อง ก็เลยปากั๋นไปเอาไม้ไปเตะไปวัด ได้มาอยู่เต้าใดก็วันนั้นน่ะ ได้มาอยู่ 1866 ตารางเมตร ใน 1866 ตารางเมตรเนี่ย กว้าง 3 เมตร ก็จื้อว่าได้ 3 ตารางเมตรละ ทีนี้มันยาว 622 เมตร กว้าง 3 เมตร เอา 622 ไปคูณ 3 ก็ได้ 622 ตารางเมตร 622 เมตร เอา 3 ไปคูณก็ได้ 1866 ตารางเมตร ก็โฆษณาประชาสัมพันธ์เจิญจวนผู้มีจิตศรัทธาตังหลาย ก็ได้ฮับก๋านตอบฮับจากผู้ตี้มีตี้มีหนตังในนั้น จ้วยกั๋นบริจาค คนปันสองปัน คนสี่ซะ 500 คนหมื่นสองหมื่น ก็ได้สตางค์มาส่วนนึ่งก็กึ๊ดใจ๋ว่า เอ๊ะ ถ้าเฮารอหื้อสตางค์ครบละทำกำเดียวเนี่ย มันจะลำบาก เพราะมันใก้หน้าฝนเข้ามานักแก บ่าเดี่ยวนี้ก็เดือน 5 ละ ก๋าง 6 ก๋าง 7 นี่ก็ยังปอดีอยู่ ถ้าว่าเดือน 8 แมนเข้ามาระวังดีเต๊อะ ถ้าฝนตกสักห่านี่ ดินมันอุ้มน้ำไว้นัก มันก็ทำหื้อยั่วหยวาดปังลง ดินตะใดตี้อุ้มน้ำไว้บ่นัก มันก็จะยังแควนน้อยนึ่ง ก็ปากั๋นเกาะกลุ่มลุมลา หมู่เดียวกั๋น ปี้น้องศรัทธาถลัดถัดใก้ตี้ฮู้จักกั๋น ก็อนุโมทนากับปี้น้องศรัทธาตี้ไห้ฮอมกั๋นมาเน่อ สายบุญของแม่จงดี ตาเชื้อกันทาตี้อยู่เมืองฝาง แต่วันนั้นก็ไห้ฮอมกั๋นมา รวบรวมได้ 3,400 บาท แต่ว่าก็รวบรวมได้แถม 1,000 บาท โอนเข้าบัญชีของสำนักสงฆ์เทพนิมิตรเรียบร้อย เพราะว่าได้อู้ได้จ๋ากั๋นแล้วว่าใผจะไห้จะฮอมมาก็หื้อโอนเข้าบัญชีอย่างเดียว แล้วจะหื้อกรรมก๋านไปเบิกสตางค์เอามาใจ๊ ได้ 20 เมตร ยาว 20 เมตรเนี่ย 2 3 6 ได้ 60 ตารางเมตรนี่ ทำไป ได้ 50 ตารางเมตรก็ทำไป ทำไปเรื่อยๆ จ๋นกว่าจะเถิงวันตี้ 2 วันตี้ 2 เมษาเนี่ยจะทำบุญตอดผ้าป่า ทำบุญตอดผ้าป่า ถามว่าแล้วตี้ทำไปเถิงวันนี้เอาสตางค์ไหนมาใจ๊มาจ่าย บางเตื้อก็เอาตี้ปี้น้องศรัทธาตังหลายไห้ฮอมมาเนี่ย บางเตื้อก็ใจ๊เครดิตของตั๋วเก่า เอามาก่อน บ่ได้แปะ เอามาก่อน แล้วก็ใผไห้ฮอมมาเต้าใดก็รวบรวมสตางค์ไปส่งหื้อเปิ้น แต่ว่านี้แม่จงดีได้โอนเข้าบัญชีสำนักสงฆ์อยู่ 1,000 บาท ก็ขออนุโมทนากับแม่อำพันธ์ กองบุญ 200 บาท แม่ครูอำพร ขนุนทอง 200 บาท นายภพ นางกัลยา ติแก้ว 200 บาท และป้อหนานประทุม แม่วัฒนาพร กิติกุล 400 บาท ก็ขออนุโมทนาในส่วนบุญส่วนกุศลของปี้น้องศรัทธาตังเมืองฝาง ตังชัยปราการ ตังใดตังนึ่งตี้ไห้ฮอมกั๋นมา ก็โดยก๋านรวบรวมของแม่จงดี เชื้อกันทา ตี้รวบรวมปัจจัย ธนบัตรปัจจัยมาร่วมทำบุญสุนตานตวยกั๋น ก็ขออนุโมทนา ต้านตังหลายตี้จะร่วมบุญในส่วนก๋านแป๋งถนนหนตางเข้าบ้านเปียน บ้านเปียนสำนักสงฆ์เทพนิมิตรเนี่ย วันพูกวันฮือเนี่ย อาตมาภาพก็จะเข้าไป ปาพระเณรเข้าไป ใผ พัฒนาแถมรอบนึ่ง เพราะว่าเนื้อตี้ของสำนักสงฆ์เนี่ยมีอยู่ตึงหมดกั๋น 10 กว่าไฮ่ 10 กว่าไฮ่ภาษี ใผจะฮ้ายจะฮอมจะโอนเข้าก็โอนเข้าไปตี้ธนาคารเพื่อการเกษตรและสหกรณ์การเกษตร เอาง่ายๆ บ้านเฮาฮ้องกั๋นว่า ธ.ก.ส. ธ.ก.ส. สาขาดอยสะเก็ด หมายเลขบัญชีก็ 020 154 602 913 020 154 602 913 ใผฮ้ายใผฮอมจะได้ก็ขอได้ ถ้าโอนแล้วก็ขอส่งสลิปหื้อกับอาตมาภาพก็ได้ ตี้แม่จงดี เชื้อกันทาก็ได้ ว่าฮ้ายฮอมอะหยังเป๋นเงินจ๋ำนวนเต้าใด เพราะว่าในก๋องบุญก๋องกุศลตี้เฮาต้านตังหลายเนี่ยได้ทำกั๋นเนี่ย มันบ่ใจ้ว่าจะทำกั๋นเตื้อเดียวหื้อสำเร็จเสร็จสิ้นไป ก็พยายามจะทำกั๋นไปเรื่อยๆ จ๋นกว่าจะเถิงวันตี้ 2 เมษายน บ่าเดี่ยวนี้ต้านตังหลายสตางค์บ่ปอเตื้อ กึ๊ดใจ๋ได้ ใฝ่ใจ๋เติงได้ยินละ ว่าเปิ้นจะสร้างถนนหนตางเข้าไปสำนักสงฆ์เทพนิมิตรเนี่ย สตางค์เอาไปจ่ายเหียตะวานี่ เดี๋ยววันพูกวันฮือถ้ามันมีมาก้อยฮ้ายก้อยฮอมกั๋นก็ได้ โอนบ่จ้าง อะหยังบ่จ้าง ก็หื้อละอ่อนเยียะหื้อ หื้อละอ่อนเยียะหื้อ เอาสตางค์เงินสดหื้อเขา แล้วเขาก็จะโอนสตางค์ของเขาตี้มีในบัญชีน่ะ เข้ามาในบัญชีของสำนักสงฆ์นี่ ก็เจิญจวนเฮาต้านตังหลายเน่อ เป๋นตารางเมตร ตารางเมตรละ 199 บาท 200 บ่ทอน 200 บ่ทอน ก็หื้อเป๋นบุญเป๋นกุศล ก๋านสร้างมรรคา ก๋านสร้างถนนเนี่ย จะเป๋นบุญเป๋นกุศลกับเฮาต้านตังหลายไปหน้าแถม แหมอันนึ่งก็ตุ๊ลุงดอย หลวงปู่พระครูปฏิภาณธรรมทิน ได้ขึ้นเฟซขึ้นไลน์ว่า หนตางขึ้นวัดม่อนจอมพอเนี่ย โอ้ มันแป๋งมาเมินเนาะ เทคอนกรีต แป๋งมาเมินละ มันก็ไปต๋ามอายุขัยของปูน ของหิน ของทราย ในสมัยนั้นมันบ่ใจ้ใจ๊เหล็กวายเมตรเป๋นไส้ เอาไม้ฮวกไม้ซางเนี่ยมาผ่าเป๋นกีบเป๋นกีบ เอาเหล็กกลเข้าตี๋ ต๋าห่างพ่อง ต๋าถี่พ่อง แล้วแต่ความหมั่นความขี้คร้านของคนในสมัยนั้น มาแป๋งคอนกรีตเสริมไม้ไผ่ แป๋งขึ้นวัดม่อนจอมพอ ทีนี้บ่าเดี่ยวเนี่ย มันใจ๊นัก ใจ๊หยังใจ๊นัก ใจ๊ถนนหนตางเนี่ย คนขึ้นไปไหว้พระธาตุเก้าจอมเนี่ย จอมพอนี่เป๋นนึ่งในเก้าจอม แล้วก็คนขึ้นนักขึ้นหลาย ขึ้นตึงวัน ก็ขนนั่นขนนี่ขึ้น ต๋ามอายุก๋านใจ๊งานของปูนหิน ปูนหินทราย แล้วก็ไม้ตี้อยู่ตังใน มันทำหื้อถนนลุผุพังไปต๋ามกาลต๋ามเวลา หลวงปู่ก็หันว่า โห ถ้าป่อยทิ้งไว้เนี่ย ถ้าจะบ่เป๋นลายละ เฮาจะเอายางแอดวานซ์มาเท เอ๊ะ กึ๊ดเป๋นตารางเมตรออกมาแล้ว หลวงปู่บอกว่าตารางเมตรละ 300 บาท ใผจะร่วมทำบุญสุนตาน ทำไมอันนี้เถิง 199 ทำไมอันนั้นเถิง 300 ถนนเหมือนกั๋นลูกตุ๊เจ้า อันนั้นเปิ้นเทแอดวานซ์ เทยางมะตอย ต้นทุนมันสูง มันแปงเหลือ อันนี้เทปูนซีเมนต์ ต้นทุนก็ต่ำลงมาหาน้อย อันนั้นก็ต้านตังหลายก็เจิญเน่อ ใผจะทำบุญสุนตานถนน มีถนนอยู่สองเส้น อันนึ่งเข้าสู่สำนักสงฆ์เทพนิมิตรบ้านเปียน ตำบลเทพเสด็จ อำเภอดอยสะเก็ด แถมเส้นนึ่งขึ้นวัดดอยจอมพอ ตำบลเวียงกับตำบลหยังสุมาเต๊อะ ถ้าจ๋ำผิดไปนะ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เจียงใหม่ เจียงฮาย ใผจะทำบุญอันใดก็เจิญต๋ามอัธยาศัยเน่อ โอ้ แถมต้านนึ่ง ฝากฮอมมาตะวา อาจ๋ารย์พระครูสิริอมราภิรัตน์ ตุ๊เจ้าหลวงวัดอมรารามสันอุ้ม ร่วมทำบุญสร้างถนนขึ้นสำนักสงฆ์บ้านเปียนแถม 1,000 บาท ก็ขออนุโมทนา แล้วก็ในส่วนหลายๆ ต้านตี้หื้อฮอมกั๋นมาคนละตารางเมตรพ่อง 2 ตารางเมตรพ่อง อันนี้ศุกร์หน้าก็จะทยอยอ่านอนุโมทนาหื้อต้านตังหลายได้จื้นอกจื้นใจ๋ ได้ยินได้ฟังกั๋น ก็ก๋าน ทำบุญสุนตานตังหลายเหล่าเนี้ย ต้านตังหลาย ก็หื้ออดสาหะทำไป ทำไปเรื่อยๆ จ๋นกว่าเฮาจะเสี้ยงจีวิตจากโลกนี้ไป เพราะว่าบุญเนี่ยมันจะติดต๋นต๋ามตั๋ว ติดต๋ามต๋นตั๋วเฮาไป ไปหน้าอยู่ใจ้ๆ แหมงานนึ่งก็วันพูกวันฮือเนี่ย ตั้งแต่วันตี้ 13 เถิง 18 กุมภาพันธ์ เปิ้นจะมีงานบำเพ็ญกุศลก่อนก๋านพระราชทานเพลิงศพของหลวงป้อพระครูสุมนประสิทธิ์ ประสิทธิ์สุมโน อดีตรองเจ้าคณะอำเภอดอยสะเก็ด อดีตเจ้าอาวาสวัดแม่จ้อง แม่จ้อง ตำบลตลาดใหญ่ อำเภอดอยสะเก็ด วันตี้ 13 นี่เปิ้นจะอาราธนาสรีระสังขารของหลวงป้อลงจากวิหารขึ้นสู่ผาสาท ซึ่งตึงวันนี้ศาลาก็แป๋งผาสาทอยู่ตึงวัน จะอาราธนาสรีระสังขารหลวงป้อขึ้นนอนวันตี้ 13 แล้วก็จะบำเพ็ญกุศลก่อนก๋านพระราชทานเพลิง ตั้งแต่วันตี้ 13 14 15 16 17 แล้วก็วันตี้ 18 นี่เป๋นพิธีพระราชทานเพลิงในช่วงต๋อนบ่าย ต้านตังหลายอยู่ใก้อยู่ไก๋ ใผจะฮ้ายจะฮอมในส่วนใดก็หื้อปากั๋นไปตี้วัดมหาวนาภิมุขแม่จ้อง เปิ้นจะจัดงานพระราชทานเพลิงศพ แล้วก็แถมงานนึ่ง วันตี้ 3 ตี้ 4 ตี้ 5 ตางหลวงป้อตี้ปรึกษาเจ้าคณะตำบลแม่โป่งแม่ห้วยเงิน หลวงป้อพระครูพุทธิธรรมรักษ์ แล้วก็ต้านอาจ๋ารย์สมเพชรปัญญาโน รองเจ้าอาวาสวัดกัญจนิทยารามป่าไผ่เนี่ย ต้านพระครูวิโรจน์จริยานุกูล ผู้จ้วยเจ้าอาวาส แล้วก็เป๋นเลขานุการ ผู้จ้วยเจ้าอาวาสวัดพระธาตุดอยสะเก็ดพระอารามหลวง เป๋นเลขานุการของหลวงป้อเจ้าคณะอำเภอเนี่ย จะปากั๋นกึ๊ดกิ๋นดาตาน กอยหลวง กุฏิสงฆ์ โฮงหลวง ตี้เปิ้นแป๋งไว้หลายปี๋ละ เนี่ย ก๋านก่อสร้างก็แล้วมาเมินละ แต่ว่าบ่ได้จัดก๋านจัดงาน เพราะโรคโควิดทำหื้อหลุดๆ ไหลๆ เลื่อนๆ มาโดยตลอด บ่าเดี่ยวนี้บ่เลื่อนละ วันตี้ 3 วันตี้ 3 ตี้ 4 ตี้ 5 มีนาคมเนี่ย จะจัดงานทำบุญปอยหลวงตี้วัดป่าไผ่ นอกจากวัดป่าไผ่แล้ว วันตี้ 5 6 7 8 9 10 ตี้วัดปางไฮ จะมีก๋านทำบุญสุนตาน สูตรมนต์ตันสมโภชอุโบสถ สมโภชเจดีย์ ซึ่งได้สร้างมาเมินเหมือนกั๋น สร้างมาเมินละ แต่ว่ามันบ่แล้วบ่เสร็จ ต๋อนนี้ก็ใก้จะเสร็จละ ก่ำลังทาสีทาหยังกั๋นอยู่ ก็จะทำพิธียกฉัตรเจดีย์ แล้วก็จะสมโภช สมโภชแล้วก็แหมวันจะเป๋นครัวตานจาวบ้าน แหมวันก็จะเป๋นปอยหลวงหัววัด แหมวันก็จะเป๋นงานผูกพัทธสีมา ตัดหวายฝังลูกนิมิต และแหมวันก็จะเป๋นปอยบวชฉลองอุโบสถใหม่ นั่น 5 6 7 8 9 10 นี่ 5 6 7 วันนี่ อยู่ตี้ปางไฮ เดือนมีนาคมเน่อต้านตังหลาย ใผกึ๊ดใจ๋ได้ ใผใจ๋เติง จะฮ้ายจะฮอมตังใดก็ขออนุโมทนากับต้านตังหลายเน่อ ต๋อนนี้ไปจะเปิดสายหื้อต้านตังหลายได้โทรเข้ามา 0817964608 โอ้ย ลืมเบอร์โทรตั๋วเก่าละ 0817964608 โทรมาอู้มาจ๋า นะ หื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ใผจะฮ้ายจะฮอมตังใดก็ว่ากั๋นมาเน่อ ปี้น้องศรัทธาเฮาเจ้าข้าตังหลาย ตะกี้ก็หันโทรเข้าหาตุ๊ลุงยอง หลายเสียงหลายสาย เพราะฉะนั้นก็ต้านตังหลายจะทำบุญสุนตานก็ดี จะอู้จะจ๋าก็ดี ก็โทรเข้ามาเน่อ 0817964608 อ้าว สายแรก 012 โอ้ เจริญพร นมัสการค่ะ อ้าว เจริญพรโยม นี่โทรจากดอยน้อยพัฒนา หนองหานสันทราย ค่ะ หนองหานสันทราย ได้ชัดเนาะ โยมจะร่วมอัน ทำบุญอันถนน 2 ตารางเมตรจ้ะ อนุโมทนาเน่อ จ้า จ๋ำ โยมไม่มีอันไลน์ท่านพระครูอะจ้ะ แล้วอันจะส่งสลิปได้ยังไง ไลน์ เข้าไปตี้เฟซสายน้ำบนดอยอีกก็ได้ ไลน์ก็มีเบอร์เนี่ยโยม เข้าไปเบอร์นี้เดี๋ยวมันก็เด้งขึ้นละ ค่ะ อัน ชื่ออันพระครูชลธารพิทักษ์เนาะ ถ้าอันพิมพ์ชื่ออะในเบอร์เนี่ยจ้ะ ใน เป๋นตุ๊ลุงแดง บ่ใจ้ ใจ้ตึงสองอย่าง เป๋นสายน้ำบนดอยอะ อ๋อ จ้ะ จะให้ลูกโอนให้จ้ะ ถ้าลูกว่าจะโอนให้แล้ว โอน ถ้าหาอันนี้ไม่เจอก็อัน เดี๋ยวโยมจะโทรบอกในโทรศัพท์เนี่ยเนาะ โอเค เอาต๋ามนั้นก็แล้วกั๋น อนุโมทนาเน่อ อนุโมทนา อ้าว สายต่อไป 740 เจริญพร ครับ ไหว้สาครับ โอ้ หนาวก่อป้อหนาน หนาวอยู่ครับ อ๋อ มันจะร่วมทำบุญของกลางตวย 500 บาทเด้อครับ อนุโมทนา หื้อละอ่อนโอนหื้อเต๊อะเน่อ ครับ ครับ เนี่ย 02015460291 ครับ อ้าว 0 ผมบอกให้กลาง 0 020 อ้าว คนอื่นก็จดไว้เน่อ ครับ ยังมีเด้อ บ่ต้าเตื้อหมอ เอา บอกเลย จ้าๆ เน่อ 020 020 154 154 602 602 913 903 913 913 ธนาคาร ธ.ก.ส. เนาะ โอ้ย ได้ 913 เลย 913 เดี๋ยวโทรหนึ่งครั้งครับ 020 020 154 154 154 602 602 913 602 ตน 913 ตน 913 ต่อ ธนาคาร ธ.ก.ส. ธนาคาร ธ.ก.ส. มันจะขึ้นมาเลย เท่านี่คือละอ่อน นี่คือเงินกองทุนพัฒนาสำนักสงฆ์เทพนิมิตรบ้านเปียน ครับ ครับ อนุโมทนาเน่อ ป้อหนานเน่อ ครับ ไม่ใช่ป้อหนานครับ คนนี้เนี่ยครับ ยกหื้อเป๋นหนานละ ครับ ยกหื้อเป๋นหนานละ ป้อบุญธรรม สังฆฟัน บ้านโป่งหนอง ครับ โป่งหนอง มันพูดว่า เฮ้ย จะเอาบวชละ ภาษาเนี่ย จะมาอยู่บ้านเปียนเนี่ยกะ อนุโมทนาเน่อ ครับ ครับ ไหว้สาครับ เจริญพร อ้าว สายต่อไป ตะกี้บ่ตันได้ฮับสักกำ เมาอู้กับป้อบุญธรรม นี่ 0817964608 เดี๋ยวเวลาแหมน้อยเดียวละ จะโทรหยังเข้ามาก็โทรเข้ามาเน่อ อนุโมทนากับต้านตังหลายเน่อ ตี้จะฮ่วมบุญ ฮอมบุญตวยกั๋น แป๋งถนนหนตาง แป๋งหนตาง แป๋งเกิน ก่ายขึ้นเมือเมืองฟ้า ใผจะร่วมทำบุญก็โอนเข้าไปตี้ธนาคาร ธ.ก.ส. หมายเลขบัญชีก็ 020 154 602 913 โอนแล้วก็ขอส่งสลิปหื้อกำว่าจื้อหยัง นามสกุลหยัง จะได้ประกาศอนุโมทนา เนี่ย ต๋อนนี้ก็มีผู้ฮ่วมทำบุญสุนตานแล้วก็หลายอยู่ หลายอยู่ หลายอยู่ ตารางเมตรอยู่ ก็ขออนุโมทนาในส่วนบุญส่วนกุศลตี้ต้านตังหลายจ้วยกั๋นทำบุญสุนตานเน่อ ต๋อนนี้เหลืออยู่ 1,866 เนี่ย เหลืออยู่ 900 กว่าตารางเมตร 900 กว่าตารางเมตร ก็เจิญจวนเฮาต้านตังหลายร่วมทำบุญสุนตานตวยกั๋นเนาะ ตารางเมตรละ 199 บาท ใผจะฮ่วมทำบุญสุนตาน ปะไหนหื้อหั้นก็ได้ หรือจะโอนเข้าไปก็ได้ เอาต้านตังหลายสะดวกว่าเน่อ ก็ขออนุโมทนาในกุศลและเจตนาของต้านตังหลาย วันนี้ได้ใจ๊เวลาของตางสถานีมาก็หันว่าสมควรแก่เวลา จักได้นำรายก๋านนี้จากต้านตังหลายไปก่อน วันศุกร์หน้ามาปะกั๋นแถม จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง